자, 그러면은 지금 한번 하 외치는데 너가 지금 힘이 어디로 들어가? 하 외칠 때 목하고 또 여기 가슴하고. 제일 문제가 뭐야? 제일 문제. 너 한번 지금 그냥 하 한번 외쳐. 하. 더 크게. 하. 한 번 더. 하. 지금 이쪽이 막 이렇게 움직이는 거지. 지금 벽에 붙은 이유가 뭐야? 여기 뭐 안 움직이고. 그렇지. 이제 다시 다리 좀 벌리고 이렇게 딱 붙이고 살짝 힘 빼고 이제 해봐. 하. 아까보다 소리 잘 나오지. 다시 한번. 하. 근데 지금 약간 힘이 안 붙지. 하 이게 아니라 하 이런 식으로 팡 치는 힘을 연습할 거야. 그게 기초니까. 다시 시작. 하. 그렇지. 좀 세졌지 이제. 한 번 더 시작. 하. 자, 근데 지금 여기서 또 하 약간 이렇게 힘이 소리가 이쪽으로 빠지는 듯한 느낌이 드는 거 왜일까? 입으로 소리가 쏟아지잖아. 그래서 어떻게 할 거예요? 올리려면 너 지금 턱을 쓰는 거야 안 쓰는 거야? 써요. 너는 쓰지. 그럼 턱을 안 쓰면 어떻게 해야 돼? 물면 되잖아. 아나운서들처럼. 손가락 물고 다시 해봐. 시작. 하. 소리가 좀 때려지지 위로. 한 번 더 시작. 하. 자, 근데 거기서 이제 약간 하동균처럼 이렇게 하는 게 있지. 물론 하동균 발성도 좋은 발성이긴 한데 니는 목을 잡고 해. 이렇게. 그게 아니라 목을 이렇게 목을 풀어버리고 올라가야지. 하. 그렇지. 지금 소리 괜찮았지? 한 번 더 시작. 하. 자, 이거를 히로 바꿔보자. 해봐. 시작. 히. 자, 뭐가 더 편해? 히. 왜? 호흡이 덜 빠져. 그렇지. 그러니까 너는 이게 사람마다 다른 거야. 어떤 사람은 하가 편해. 왜냐면 어떤 사람은 호흡 자체가 많이 빠지지를 않아서 그냥 아 발음 자체가 이렇게 라우드리 하잖아. 좀 넓게 가잖아. 그래서 때리는 소리가 되게 잘 나는 사람이 있어. 근데 너 같은 친구들은 호흡이 허! 이렇게 빠지는 쪽으로 많이 하고 실제로 그때 테스트로 노래 들어봤을 때도 네가 막 표현을 하는데 막 다 이렇게 하잖아. 뭐 은은한 달빛 이렇게 부르는 게 아니지. 원래 이걸 소리를 갖다 올려놓은 다음에 은은한 달빛 해놓은 다음에 여기서 위에서 빼야지. 은은한 달빛. 그러려면 이제 위에 걸려 있어야 되는 거야 소리가. 그지? 근데 너 같은 경우는 호흡을 이렇게 빼니까 고음할 때는 순간 힘 딱 주는 힘 때문에 순간 빡 올라가는 힘이 그 길이 생기는데 벌스 앞부분에서는 그냥 흐느적 되는 거야. 그치? 그 길을 잡으려고 너는 하가 아니라 아가 아니라 히. 여기 입이 이렇게 있고 보이죠? 입이 이렇게 있고 이쪽이 이제 그 목 길이다. 그러면 아는 어디에 있어? 소리가. 이게 코야. 코고 입이야. 그리고 이게 이제 목 비강으로 가는 길이겠지? 이렇게. 자, 아는 어디에 걸려 발음이? 이쪽에 걸려. 이쪽에. 그지? 다시 한번 아 해봐. 물고. 아. 한 번. 아. 한 번 시작. 아. 이쪽 이 목 쪽이 쪼이면서 너는 소리는 이쪽에 가야지. 발음 자체는 여기. 근데 히 한 번 다시. 히. 히는 이 뒤쪽에 이게 그 이 발음이잖아. 이 발음 여기 딱 붙어가지고 그대로 비강으로 찍고 올라가 버리고. 너는 또 그 아가 아니라 그 아 이음 발음 자체를 할 때 이게 쪼아지는 습관이 있는 거야. 아도 아가 아니라 아 이렇게 나와요. 아 똑같지. 근데 너는 하 해봐. 하. 아 해. 아. 쪼이잖아. 히 해봐. 히. 이 해봐. 이. 히 이는 비슷하지. 왜냐면 자음 모음이 이쪽으로 가는 그 길에 네가 익숙한 거야. 그러니까 이쪽으로 가면서 히읗과 이음이 일치되는 느낌을 가지고 가면 아도 이제 나중에 잘 된다. 그런 얘기야. 그래서 물고 오케이 히. 오 소리 엄청 좋아졌죠? 하. 빠졌죠? 요 차이를 알으라고. 그러면은 다시 히랑 하를 연결해보자. 자, 히. 한 번 더. 하. 좀 소리가 좋아지지. 근데 조금 여기 목부리가 살짝 이런 느낌이 나지. 요거를 연습하고. 오케이?